마음의 똥. 정호순. 네, 어릴 때 소나무 서 있는 들판에서 아버지 같은 눈사람 하나 외롭게 서 있으면 눈사람 옆에 살그머니 쪼그리고 앉아 한 무더기 똥을 눕고 돌아와 고온이 잠들곤 했는데 그날 밤에는 꿈속에서도 유난히 한방눈이 많이 내려 내가 눈똥이 다 한방눈이 되어 눈부셨는데 이제는 아무데도 똥 눌 들판이 없어 아버지처럼 외롭고 다정한 눈사람 하나 없어 내 마음의 똥 한무더기 누지 못하고 외롭고 쏠쏠하다. 새들은 지붕을 짓지 않는다. 정호승. 새들은 지붕을 짓지 않는다. 잠이 든 채로 그대로 눈을 막기 위하여 잠이 들었다가도 별들을 바라보기 위하여 외롭게 떨어지는 별똥별들을 위하여 그 별똥별을 들여다보고 싶어하는 어린 나뭇가지들을 위하여 새들은 지붕을 짓지 않는다. 가끔은 외로운 낮달도 쉬어가게 하고 가끔은 민들레 홀씨도 쉬어가게 하고 가끔은 인간을 위해 우시는 하느님의 눈물도 받아둔다. 누구든지 아침에 일찍 일어나 새들의 집을 한번 들여다보라. 간밤에 떨어진 별똥별들이 고단하게 코를 골며 자고 있다. 간밤에 흘리신 하느님의 눈물이 새들의 귀틀에 고요히 이슬처럼 맺혀 있다.